된 거겠지. 잠시만요. 저도 들어가야 돼요. 아, 이게 누르면 바로 시작되는지 몰랐어요. 된 거예요? 된대요. 됐다. 안녕하세요. 밥 아직 안 먹었습니다. 아마 라이브 끝나고 먹지 않을까. 여기 놔둬야겠다. 네. 라이브 끝나고 먹을 것 같습니다. 뭐 먹을지는 아직 생각을 안 해봤다. 근데 아마 형들이 계속 요아정 해가지고 그걸 먹지 않을까. 근데 밥 먹고 아마 후식으로 먹을 것 같아요. 점액추, 곱창. 맨날 똑같지 뭐. 먹으면서 라이브 할 걸. 아니, 아직 안 시켰어. 나 중간에 시켜야 돼. 아마 오늘 끝나고 연습이 있어가지고 아마 라이브 중간에 시키고 끝날 때쯤에 받아서 먹을 것 같습니다. 어제 새벽에 찜닭 먹고 잤는데 한 4시쯤 잤나? 매운 거 먹어가지고 지금 속이 약간 안 좋아요. 아침 일어났는데 속이 약간 타더라고요. 맞습니다. 귀 뚫었어. 총 5개. 여기 하나, 둘, 셋, 넷, 5개. 여기 1개. 사복인가요? 네, 사복입니다. 이거 스타일리스트분들이 주셨습니다. 이제 별로 안 아파. 여기는 사실 여기는 조금 아픈데 맨 위에 거는 여기는 솔직히 안 아픈 것 같고 여기도 안 아프고 여기도 이제 별로 안 아프고 여기도 안 아프고. 근데 이제 좀 요거 3개는 바꿀 때가 되지 않았나 싶습니다. 근데 여기 안쪽에 있는 거는 잘 바꿔야 되는 게 이니어가 안 들어가더라고. 이게 여기가 동그라다 보니까 이니어가 잘 안 들어가요. 티셔츠에 있는 고양이 짱 귀엽다. 맞아, 고양이가 좀 많아. 귀가 점점 빨개진다고요? 아니, 괜찮아. 아, 근데 여기 이니어는 그래 어떻게든 내가 끼거든요. 근데 이제 이니어 그 라인을 뒤로 이렇게 귀 뒤로 이렇게 하고 건드렸어. 이니어 라인을 이렇게 뒤로 하고 이렇게 하는데 여기 뒤로 이렇게 선이 가다가 만약에 춤추다가 여기 걸린다? 아니면 여기 걸린다? 그럼 이제 많이 아픈 거지 뭐. 살이 너무 많이 빠졌습니다. 네, 박수. 5kg 빠졌어. 진짜 힘들게 빼고 있어. 이쁜 모습 유지해야 되니까. 너무 많이 커졌더라고. 내일은 1kg 되겠다고. 지금 몸무게는 안 알려드릴 겁니다. 가까이 있는 것보다 멀리 있는 게 더 잘 나오는 것 같아. 아닌가? 이러고 할까? 이러고 할까? 가까이 있는 게 낫나요? 멀리 있는 게 낫나요? 가까이. 59 찍으면 알려드릴게요. 아직은 안 됩니다. 이렇게 하면 너무 가까이 있는 거 같지 않아? 조금 여기 있을게. 이 정도. (49까지는) 49까지는 못 내려가요. 그래도 안 끊겨서 다행이다. 반지 자랑해주세요. 제가 원래 액세서리에 되게 관심이 많은데 엄청 자주 잃어버려. 그래서 목걸이도 엄청 자주 잃어버리고 귀걸이는 내가 안 빼니까 잃어버릴 일이 없어서 귀를 많이 뚫은 거고. 이제 이거 뭐야, 반지를 샀는데 제가 아마 18호인가 17호를 껴야 되는데 다 나간 거야. 근데 19호가 딱 4개 남아있는 거야. 그리고 내가 살라는 게 엄청 할인을 되게 해가지고 지금 사야겠다. 뭐 17, 18, 19 다 똑같겠지. 뭐 그 정도는 들어가겠지 해서 샀는데 일단
여기가 그나마 맞고요. 근데 딱 그냥 여기 딱 어떻게든 끼우면 안 빠지긴 하는데 춤추면 바로 빠지고요. 그냥 다 빠져. 다 빠집니다. 여기 엄지도 빠져요. 근데 이쪽 엄지는 잘 들어가더라고. 아, 잘 안 들어가더라고. 그래서 이쪽 엄지에 이렇게 이약 하면 돼. 그래서 목걸이도 사실 하나 샀어요. 이제 저희가 출국을 하잖아요. 그래서 출국 때 딱 매려고 목걸이 하나 샀어. 약간 뭐 있었는데 괜찮지? 근데 엄지손가락에 껴가지고 잘 안 잡히긴 해 사실. 다시 빼야겠다. 출국 왜 하냐고요? 우리 홍콩 갑니다. (1분만) 사귀자고요. 자, 지금 35분이니까 36분까지 시작. 무슨 얘기를 해야 될까? 안녕. 난 홍콩 맞아 가봤어요. 홍콩 예전에 초등학생 때 수학여행으로 한번 갔었어요. 가가지고 홍콩 몇 박 며칠로 갔지? 3박 4일로 갔나? 초등학교 5학년, 6학년? 5학년? 6학년? 5학년? 어쨌든 5, 6학년인가 그 둘 중에 하나 했는데 그 홍콩 가서 에그타르트도 먹고 무슨 주스였지? 망고 주스였나? 아닌데 맞나? 하여튼 그 무슨 뭐 음료수 마시고 육포도 되게 유명하다 해가지고 그것도 먹고 그래서 되게 재밌게 놀았다. 초등학교 때 가서 그때 막 디즈니랜드도 가고 그 어디였지? 어떤 놀이공원 갔는데 약간 그 자이로 스윙인가? 이렇게 돌아가면서 이렇게 움직이는 거 있잖아요. 그게 360도 돌아가는 게 있는 거야. 근데 그게 한 3번 돌아가거든요. 그래서 그걸 타고 나서 이제 놀이기구에 대한 겁이 없어졌다. 그래서 다 잘 타요 놀이기구. 너무 재밌었어. 홍콩 디즈니랜드 이번에 못 갈 것 같긴 한데 오늘 근데 약간 옷을 좀 꾸며 입고 올라 했는데 사실 꾸밀 옷이 없더라고. 그래서 그나마 제일 무난한 옷을 입고 왔습니다. 오늘 이렇게 신났냐고요? 아니야, 안 신났어. 아 맞아, 나도 하이디라고 보고 싶어. 오늘 DM에 되게 하이디라고 간다고 하시는 팬분들이 많으셔가지고 네, 우리가 아마 멤버들이 아무도 안 가봤을 거야. 그래서 다 같이 가거나 아니면 뭐 하승이 형이나 형들은 약간 향신료 센 거 못 먹으니까 형들 빼고 진범이 형이랑 나랑 뭐 준민이 형이랑 또 누구 있지? 이정이 형? 이렇게 넷이 가지 않을까? 하이디라고 너무 맛있겠다. 제가 귀 뚫으면서 그때 타투하고 싶다고 하긴 했는데 그거는 안 될 것 같아요 아직. 하이디라고 맛있어? 하이디라고 하고 싶다. 제일 못하는 멤버요 놀이기구 준민이 형. 내 생각에는 준민이 형 겁도 많고 되게 무서워하더라고. 그래가지고 아마 준민이 형이 제일 못하지 않을까. 원준이는 좀 잘 타더라고 생각보다. 원준이는 되게 용감하게 타는데 준민이 형이 잘 못하는 것 같아요. 그 다음에는 다 비슷한 것 같은데. 맞아, 거의 준민이 형 거의 울었지 그때 사건에서 탈 때. 나는 이제 어머 깜짝이야. 나는 겁이 별로 없다. 이런 걸 무서워하지 놀이기구를 무서워하진 않아요. 오늘 저 비가 또 많이 오더라고요. 우산 꼭 챙기시고 여러분. 나 뭐 먹을까? 나 점액추 해줘.
점심? 아니 저녁이지. 점액추. 나도 밥을 먹어야 돼서 일단 오늘 요아정은 꼭 먹을 거야. 오늘 요아정은 꼭 먹을 거고 후식으로. 근데 내가 지금 다이어트 중이긴 한데 하지만 맛있는 거를 먹어야 되기 때문에 오늘 한 끼도 안 먹었어요 아직. 어제 찜닭 먹은 게 소화가 안 돼가지고 그냥 오늘 아침 점심 안 먹고 저녁을 먹어야 되는데 오늘 사실 치팅데이는 아니에요. 근데 어제가 치팅데이였고 원래 내가 일반식을 안 먹는데 오늘은 오늘 하루 치킨. 아 요아정 전이정 레시피? 이정이 형이 먹는 거 나중에 이정이 형한테 물어볼게. 되게 맛있다고 하더라고. 다들 먹는데 나도 트렌드에 뒤처질 순 없지. 치킨도 맛있겠다. 아 치킨 먹을까? 또 닭이라 그럴 것 같은데. 이정이 형 걸로 먹으면 3억 나온다고? 5억 나온다고? 이정이 형 도대체 뭘 어떻게 먹는 거야? 나도 근데 그렇게 나오지 않을까? 나는 약간 그런 거 시키는데 막 추가 있어. 그러면 이것도 먹어보고 싶은데 이것도 먹어보고 싶은데 하면서 약간 그냥 다 추가하고 다 먹지. 그러니까 살이 쪘지. 헤헤. 큐브 치즈 막 그거 있던데 막 초코쉘 맛있다 하고. 아 그래서 5억인 거야 많이 넣어서. 초코쉘 벌꿀집. 유건이 형한테 아까 물어봤는데 승윤이 형이 과일 뭐 넣으라 그랬고 콤프로스트 넣으라 그랬고 또 뭐 있었지? 뭐가 약간 그런 거 맛있겠다. 제가 원래 요거트를 별로 안 좋아해가지고 안 먹는데 요거트 아이스크림이랑 이것만 해도 10,000원이 넘는다고? 뭔 놈이야 아이스크림이. 맛있으니까 먹겠지. 근데 오늘 저녁 진짜 뭐 먹지? 일단 사실 치킨, 곱창 이 두 개 생각하고 있긴 해요. 아 근데 오늘 헬스장이 8시에 닫아. 오늘 헬스장 못 가. 그거 먹을 바에 너 찜닭 2번 시켜 먹는다고 한다고? 일단 먹어볼게. 한 번도 안 먹어봐가지고. 육회 비빔밥도 맛있겠다. 와 근데 솔직히 말하면 지금 곱창이냐 치킨이냐거든요. 일단 그거는 차차 생각해 볼게요. 어제 한 애교요? 내가 이걸 왜 읽었지? 일단 말할게요. 저 치즈버거 안 좋아하고요. 저 치즈버거 안 좋아하고요. 저 치킨버거 좋아하고요. 약간 그 메뉴 얘기해도 되겠죠? 지금 다 얘기했으니까 지금까지. 핫크리스피 제일 좋아하고 싸이버거 좋아하고 또 나 뭐 좋아하지? 딥치즈버거 좋아하고 그리고 나는 거기가 맛있더라고. 슈퍼두퍼 거기가 왜 맛있더라고. 거기 그 약간 매운 치킨 그거랑 안 매운 것도 있고. 그래서 슈퍼두퍼를 시키면 항상 2개를 시켜요. 매운 거랑 안 매운 거. 그리고 쉐이크 밀크 쉐이크 아니면 초코 쉐이크 시키고 그 다음에 콜라는 그냥 편의점 가서. 왜냐면 콜라 시켜 먹어도 괜찮은데 왜냐면 그러면 또 약간 뭔지 알죠? 최종 전체 배달 금액에 2,000원이나 그런 게 추가가 되는 거잖아. 그럼 약간 너무 비싼데? 이러고 먹는데 편의점 가서 콜라를 산다? 그럼 일단 그 가격이 약간 빠지잖아. 그럼 약간 자기 합리화를 하는 거지. 별로 돈 안 썼다 그러면서 이제 콜라는 편의점 가서 사고 밀크쉐이크는 안 파니까 가게에서 사고 이러는 거지. 생각보다 알뜰살뜰하게 산다고요. 맞습니다. 생각보다 되게 흘러가는 대로 살아 보이지만 내 안에 다 그게 있어. 나도 나만의 방식이. 말이 진짜 많다고요. 나 원래 말 많아. 홍콩 가면 그때 먹었던 나는 에그타르트 너무 먹고 싶어.
육포 맞나? 어쨌든 그거 너무 맛있었어. 소고기 덮밥 같은 거. 아 근데 덮밥도 진짜 맛있는데 사실 우리가 스케줄을 가면 아침에 김밥 아니면 덮밥 이렇게 멤버들 메뉴 통일하고 제일 간단하게 먹을 수 있는 걸 많이 먹다 보니까 원래는 덮밥을 진짜 좋아했는데 아침마다 김밥 덮밥을 먹으니까 그래 내가 먹을 수 있는 이제 뭐라 해야지 나 혼자 먹을 수 있는 날이고 내가 좀 편하게 먹을 수 있는 날인데 그때까지 덮밥을 먹어버리면 너무 아쉬운 거지. 그리고 또 뭐야 만약 내가 다이어트를 하고 있는데 좀 맛있는 걸 먹고 싶어. 근데 어쨌든 활동 스케줄 시작하면 어쨌든 덮밥을 먹으니까 덮밥은 거의 안 먹지 내 돈으로는. 버텍스요? 버텍스도 덮밥으로 쳐야 되나? 미국식 닭고기 덮밥이긴 하네. 버텍스 안 먹은 지 좀 오래됐다. 버텍스도 한 일주일 넘은 것 같아. 1, 2주? 아닌가? 어쨌든 그 정도 된 것 같아. 아 버텍스 너무 맛있어. 배달의 민족 들어가 봐야겠다. 버텍스? 아 진짜 맛있긴 한데. 아 이거 맞다. 이걸 어제도 우리가 회식을 했거든요. 아마 멤버 나도 얘기했었거든. 멤버도 얘기했었어. 우리가 회식을 했는데 그때 소고기가 3kg였고 그 뭐야 소고기 3kg에 더 먹어야 될 거 아니야. 8명이니까 3kg면 솔직히 너무 적잖아. 그래가지고 소고기 3kg에 우리 회사 카드로 삼겹살 2kg를 시켜서 5kg를 시켰어. 이제 소고기 3kg 그리고 삼겹살 2kg에서 5kg를 시키고 치킨을 2마리를 시켰어. 치킨 이렇게 반반 해가지고 그 뭐 고추마요냐 청양 어쨌든 그거랑 후라이드랑 뭐 블랙 알류 몰라 형들이 시켜가지고 치킨 2마리 반반 시키고 고기 5kg 해가지고 다 먹었습니다. 예. 단백질 보충. 그래서 그날 운동 진짜 빡세게 하고 왔어. 왜냐면 단백질 보충하려고. 맞아요. 너무 맛있었어. 근데 그때도 사실 다이어트 중이었어서 그냥 그 햇반 하나랑 밥 해서 먹었어. 누가 제일 많이 먹었냐고요? 일단 나, 승용, 진범, 이정 여기 넷이 제일 많이 먹지 않을까? 왜냐면 우리가 그나마 많이 먹으니까. 그치 8kg 단백질 보충했지. 너무 좋았어. 근데 이런 날이 또 언제 올지 모르겠어. 우리 다 같이 회식 한번 하고 싶다. 근데 우리 진짜 많이 나와. 막 가게 가서 먹잖아. 막 저기 막 카남돼지집 이런 데 가서 먹으면 넷넷 앉아요. 그러면 이게 넷을 8명이 다 같이 앉긴 하는데 이제 불판이 2개니까 이렇게 넷 이렇게 넷 이렇게 앉으면 많이 먹는 사람이랑 안 먹는 사람을 나누는데 많이 먹는 사람에서 한 명을 안 먹는 팀으로 보내. 그러니까 안 먹는 팀이 준민, 인호, 원준 이렇게 셋이 많이 안 먹는데 여기다가 이정이 형을 끼거나 아니면 하승이 형을 껴. 그러면 어느 정도 밸런스가 맞아. 그리고 이제 나머지는 이제 뭐 제일 많이 먹었던 게 우리 조합이 승용, 진범, 이정, 재하 이렇게 넷이 앉거든요. 와 그러면 우리 얼마 나왔지? 한 테이블당 거의 20만 원 나오나 30만 원 나오나. 그리고 이제 끝나고 다 같이 편의점 가가지고 아이스크림 하나씩 먹고. 근데 아이스크림은 또 제로 아이스크림이 있더라고. 형들 고기 한 30만 원어치 먹고 이제 가가지고 야 그래도 아이스크림은 제로 칼로리를 먹어야지 그래 양심이 좀 있지 하면서 또 이제 다 같이 8명이서 제로 칼로리 먹고 그렇습니다. 제로 아이스크림이 있더라고. 약간 조금 덜 달긴 한데 맛있더라. 그게 무슨 소리냐고 약간 자기 합리화. 그래도 난 아이스크림은 제로 먹었다 이런 거지. 제일 많이 안 먹는 멤버가 준민이 형이죠. 그치 준민이 형이 제일 안 먹지. 원준이도 많이 안 먹긴 하는데 원준이는 그냥 못 먹는 거고 원준이 많이 못 먹고 준민이 형은 많이 안 먹고 그러니까 이 차이인 것 같아.
우리 그리고 맞아 아이스크림 내기에 옛날에 이제 우리 연습생 때 배에서 꼬르륵거리는 연습생 때 선생님이 뭐 만약에 우리가 안무를 틀렸어 그러면 하겐다즈가 벌칙이었어. 하겐다즈 사오기 8개. 하여튼 좀 더 많았거나 적었거나 지금 뭐 8명이니까 어쨌든 멤버 수에 맞게 꼬르 소리가 들려? 안 되는데 멤버 수에 맞게 하겐다즈가 사와요. 저는 하겐다즈가 약간 좀 비싼 아이스크림이다 보니까 선생님이 틀리지 말라고 그런 이제 내기를 건 거지. 근데 그게 지금까지도 이어지고 있어. 만약에 우리가 안무를 해. 근데 디테일 3개까지는 봐줬나? 준민이 형이? 3개까지는 봐줘. 3개 이상 틀리는 사람은 하겐다즈 해가지고 맨날 하겐다즈 내기하고 그랬는데 근데 나도 많이 샀었을걸? 근데 나는 약간 음료수를 많이 사는 편이고 왜냐면 내가 음료수를 많이 먹다 보니까 그냥 사는 김에 형들 것도 사는 거지. 2kg가 나왔다고요? 베아라가? 야 그거 내가 그냥 그거 우리 한 5분 컷 낸다. 5억 요하정 사줘. 일단 내가 한번 먹어볼게. 일단 먹어보고 머리 왜 이래 먹어보고 후기를 알려줄게 오늘. 이 머리가 어디로 가야 되는 머리일까? 이쪽으로 가야 되는 머리일까? 이쪽으로 가야 되는 머리일까? 이쪽으로 가야 되는 머리 같다. 아니 어디 갔어? 이쪽으로 가야 되는 머리 같다. 좀 있으면 이제 뿌염을 할 때가 왜 이렇게 비었냐? 뿌염을 해야 될 때가 오지 않았나? 여기 고속도로가 생겼어요, 여러분. 피부가 좋다고요? 피부가 좋긴 한데 뭐가 좀 많이 올라왔어요. 염색하고 싶어. 염색. 이 머리로 너무 오래 있었어. 왜냐면 1집 때도 약간 회색을 했었고 2집 때도 약간 회색을 했었어가지고 회색에서 색이 다 빠지다 보니까 약간 둘 다 이런 색이 나오더라고. 그래서 약간 금발도 아닌 금정도 아닌 애매한 색깔인데 갈색도 아닌 이쁘더라고. 머리 볶음머리? 아니 나는 볶음머리보다 약간 좀 생머리, 깐머리 이런 게 난 더 좋긴 한데 다들 볶음머리를 되게 좋아해 주시는 분들이 많더라고. 피부 관리법이요? 저는 사실 형 많이 혼났어 진범이 형한테. 내가 피부 관리를 안 해요. 로션도 안 바르고 뭐 로션 그냥 뭐라 해야지 클렌징만 해요. 클렌징하고 원래는 수분크림 이런 것만 바르는데 이제 또 늦게 자다 보니까 귀찮을 때가 많더라고. 그래서 원래는 안 발랐는데 요즘에는 좀 바르고 있다. 그래서 내가 예전에 이제 해외 갔을 때 그만 꼬르를 그려. 예전에 해외 갔을 때 이제 메이크업 쌤이 재현아 너 피부가 지금 10대 피부가 아니야 20대 피부도 아니야 이래가지고 그래서 지금부터 바르고 있습니다. 난 배에 계속 꼬르륵 거려. 안 들리겠지? 그래서 피부는 저기 그 진범이 형한테 가서 여쭤보세요. 진범이 형이 엄청 뭐 많이 바르더라고. 그래서 나도 막 많이 샀어. 해외 가서 발라야 되니까. 저녁 추천. 계속 밥을 시켜요? 아니야. 좀 더 하다 시켜. 진범이 형 어딨냐고요? 몰라? 진범이 형 연습실에 있지 않을까? 흑발. 나도 흑발을 하고 싶긴 한데 아직 아니야. 조금 더 이제 지금 딱 흑발이다. 이번 이거 좀 가리면 괜찮아. 아닌가? 이번 만약에 우리가 다음에 컴백을 한다 치면 이번 활동은 진짜 무조건 흑발이다 할 때가 있을 거 아니야. 그때 한번 내가 추진해볼게. 나도 흑발 해보고 싶긴 해요 다시. 그냥 흑발 안 한지 너무 오래돼가지고. 근데 연습생 때 흑발하고 안 했으니까
흑발 해보고 싶긴 해. 근데 흑발하면 또 막 염색도 못하니까. 맞아, 데뷔 전에는 흑발이었죠. 내가 제일 우리 영상 올라온 것 중에 제일 마음에 들고 헤매 뭐 머리 뭐 내 얼굴 다 마음에 드는 게 캔디 영상. 그때가 내 진짜 최애. 그냥 막 내 핸드폰에 남아있는 셀카 내가 정리하다가 봐도 그때 사진이 제일 괜찮더라고. 앞머리가 이렇게 저안 되겠다 스프레드. 캔디 진짜 다들 이뻐. 의상도 이쁘고 얼굴도 이쁘고 다 흑발이고 다 흑발은 아니었지 그때. 하승이 형 흑발 아니고 준민이 형 흑발 아니었던 걸로 기억하는데 캔디가 진짜 역대급이었어. 내가 가장 마음에 들었어. 투바투 선배님들 것도 진짜 힘들었는데 그 비하인드가 있다. 그때는 이제 우리가 연습생이다 보니까 신발 사이즈를 나도 몰라서, 나도 솔직히 관심이 없으니까 옷에 그냥 부모님이 맨날 사주시는 거 신으니까 그때 내 발 사이즈를 몰라가지고 내가 그냥 그 남는 거 신는다 해서 이쁜 거 그냥 그날 우리가 또 자컨을 찍고 나는 남아서 그때 영상을 찍고 가는 거였어가지고 그 뭐야 내가 알기로 그때 신발이 막 75? 이랬어요. 그때 매직이었나? 내가 얘기하는 건 지금 매직이야. 근데 매직을 했을 때 신발을 75를 받았는데 제 발이 50이에요. 너무 큰 거야. 그래서 이거 꿀팁입니다 여러분. 신발 큰 거 샀을 때 앞에 휴지를 깔아. 휴지를 이렇게 있으면 휴지를 뽑아갖고 반 접고 또 반 접어서 그 앞꿈치에다 이렇게 하는 거지. 그러면 안 밀려. 그래서 그런 적이 되게 많았어. 내가 활동할 때도 되게 많았고 뭐 찍을 때도 신발이 좀 크다 하면 이게 전체 깔창을 깔아가지고 좀 높여서 딱 발에 붙게 하거나 아니면 뭐 전체 깔창이 안 들어가는 신발이다 그러면 그냥 앞 휴지를 깔아가지고 이제 휴지를 했죠. 그러면 좋습니다. 네. 우리 형들은 뭐 하고 있을까? 아무도 뭐 하고 있는지 모르겠습니다. 반말 모드 하자고. 나 지금 반말 하고 있지 않나? 존댓말 하고 있나? 둘 다 섞어서 하고 있나? 키요? 키는 그냥 저기 뭐야 나무 위키랑 똑같습니다. 아니 잠깐만 나 이거 확인해봐야 돼. 내가 항상 DM에 키 얘기할 때마다 제하 나무 위키 저 74로 돼 있다고 들었거든요. 그냥 74로 할까? 74로 하자. 74예요. 73인데 74로 하자. 뭐 줄여봐도 좋은 거 없으니까. 73입니다. 뭐 어때? 그렇게 안 보이면 되는 거야. 아까 뭐 읽으려 했는데 뭐 읽으려 했는데 까먹었어. 오 뭐야. 그래 신발 신고 다니니까 74 하자. 아까 읽으려다가 생각났다. 어디인지 못 적혔는데 생각났다. 환타도 비하인드가 있어요 여러분. 환타가 원래 그 영상을 보면 내가 머리가 진짜 길어요. 머리가 엄청 긴데 원래 그때 머리 자르고 가는 걸로 난 들었었어. 근데 머리를 못 자르고 간 거지. 그래서 그렇게 간 겁니다. 그래서 그날 머리가 진짜 길어. 환타 우리 오디션 봤어. 나랑 이정이 형이랑 그 약간 뭐라 해야지 콘티가 나와가지고 그거 보면서 이렇게 연기하는 씬 찍어주세요 해가지고
우리끼리 이제 막 마시고 막 놀라는 연기하고 막 그냥 나는 컵라면 먹는 거였으니까 컵라면 먹다가 이런 놀라는 연기하고 막 그랬죠. 맞아, 한타 때는 애기였어. 그때 학생이었을 텐데. 근데 이제 저는 연습도 있고 연습 중에 밥을 먹어야 돼가지고 슬슬 마무리를 해볼까 합니다. 자, 포토타임 하겠습니다. 뭐 아까 포즈 써주시면 내가 할게. 딱 3개 받을게요. 딱 3개. 포즈 3개 받습니다. 일단 고양이 귀, 고양이 귀, 손아트, 리본 포즈는 뭐야? 모르니까 패스. 다음에 알아볼게요. 얼박은 뭐 포즈가 아니잖아. 얼박으로 아니 일단 멀리서 해줄게. 고양이. 그거 다음 뭐였지? 소나트였나? 소나트? 이렇게 해줄까? 강제 인생 네컷. 내가 진짜 하트를 못해. 손가락 이상한 거. 이렇게 해줄게. 토끼기. 오케이. 주말 잘 보내시고요 여러분. 저는 이만 밥 먹으러 갈게요. 안녕. 어떻게 가요? 종료.